އައްސަލާމު ޢަލައިކުމް. އާސަން ޓީވީގެ ހަބަރު ފޯ ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މިރޭގެ ޕްރޮގްރާމާއެކީގަ ނިއުސް ރޫމްއިން މި ބައްދަލުކުރަން މާހަތް އަދި ދިވެހިރާއްޖޭގެ ސިޔާސީ މަޝްރަހުން ފާހަގަކުރެވޭ އެކި ހަބަރުގެ ތަފްސީލް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެމުން މިދަނީ. ދެން މިދިޔަ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހަމަ ގެނެސްދީފަވާނެ ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ މި ހިނގަމުންދާ ކަންތައްތަކާ ގުޅޭގޮތުންނާ ސިޔާސީ ޕާޓީތަކުގެ މި ތެރޭގެ އެކި މަސައްކަތްތަކާ ގުޅޭގޮތުން. ދެން ކުރިއަށް މިއޮތީ 2023ގެ އިންތިހާބުގެ ވާދަވެރިކަން ކަމަށް ވުމާއެކީގަ ވެސް އަލަށް ސިޔާސީ ޕާޓީތައް ވުޖޫދުވެ، ސިޔާސީ ޕާޓީތަކުން މިދަނީ އެ ޕާޓީގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކާ ނުވަތަ ސިޔާސަތު ކުރިއެރުވުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އޭގެ ތެރޭގަ އެންމެ ފަހުން އަލުން އުފެދިގެން އައި ސިޔާސީ ޕާޓީގެ ގޮތުގަ ފާހަގަކުރެވިގެންދާނެ މޯލްޑިވްސް ނޭޝަނަލް ޕާޓީ، އެމްއެންޕީ. ދެން އެމްއެންޕީގެ އެކި މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުމެންގެ އެކި ހަބަރު ގަޑިތަކުގަ ވެސް މައުލޫމާތުތަކެއް ފޯރުކޮށްދީފަވާނެ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ މިރޭގެ މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލާނީ އެމްއެންޕީގެ އެކި ސިޔާސަތުތަކާ ގުޅޭގޮތުން. ދެން މި މައުޟޫއަށް ވާހަކަ ދައްކާލުމާ އެކީ ހަމަ ޖުމްލަ ގޮތެއްގަ އެމްއެންޕީން ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގެ ތެރޭގަ މި މަސައްކަތް ކުރުމަށް ރާވާފަވާ ގޮތާ، ޕާޓީއަށް މެމްބަރުން އިތުރު ކުރުމަށްޓަކާ ކުރެވިގެންދާނެ މަސައްކަތްތަކާ ގުޅޭ ތަފްސީލަށް ވެސް ޖެހިލާނަން. މި މައުޟޫއަށް ވާހަކަ ދައްކާލުމަށް އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން މި ހުންނެވީ މޯލްޑިވްސް ނޭޝަނަލް ޕާޓީ، އެމްއެންޕީގެ އިންތިގާލީ ނާއިބް ރައީސް މިރްފަތު އިސްމާއިލް ޝަފީޤް. ވަރަށް ބޮޑަށް މަރުޙަބާ ދެންނެވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ މާތު. ދެން އެންމެ ފުރަތަމަ ވެސް މި އެމްއެންޕީ އުފެދިގެން އައީ ވެސް ހަމަ ގިނަ ސިޔާސަތުތަކެއް އެކުލެވޭ ގޮތަކަށް. މީގެ ތެރޭގަ މި ބޮޑަށް މި ފާހަގަ ކުރެވެނީ މި އެކަކު ވަށާ ދެން ޕާޓީން އެނބުރޭކަށް ނުޖެހޭ އެކަހަލަ ސިޔާސަތަކަކާ އެކީގަ އަދި ހަމައެކީގަ ޕާޓީން ހަމަ ވަރަށް ކްލިއަރކޮށް ވިދާޅުވި ވާހަކައެއް އެކީ ޕާޓީގެ އަމާޒަކީ 2023 ވަނަ އަހަރަށް ވާދަކުރުމަށް އަދި އިންތިހާބު ކާމިޔާބު ކުރުމޭ. އެހެންކަމަށްވާނަމަ ވަރަށް މުހިއްމު ކަމެއް އެ ސިޔާސަތަކާއެކީގަ ކުރިއަށް ދިއުން. މިވަގުތުވެސް ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ގާތްގަނޑަކަށް ހަރަކާތްތެރިވާ 11 ސިޔާސީ ޕާޓީން އެބަދޭ. މީގެ ތެރޭގަ މަދު ޕާޓީ މި ފާހަގަކުރެވެނީ އެކްޓިވްކޮށް. އެހެންނަމަވެސް 11 ޕާޓީ މިވަގުތު އެބައޮތް. ކިހިނެއްތޯ އެމްއެންޕީން މި ސިޔާސަތުތައް ގާއިމުކުރާނީ، ރައްޔިތުންގެ ތާއީދު ހޯދާނީ ކިހިނެއްތޯ؟ 2023 މިއޮތީ ކައިރިވެފަ. އެހެންވީމަ ރައްޔިތުން އެބަ ބޭނުންވޭ ދެއްތޯ މި ރަނގަޅު ވިއްކާނެ ސިޔާސަތެއް. ކިހިނެއްތޯ އެކަންކަން ކުރާނެ ޕާޓީން؟ ޝުކުރިއްޔާ މާތު. އައްސަލާމު ޢަލައިކުމް ހުރިހާ ބޭފުޅުންނަށް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުމީ ދިވެހިންނަށް ދިވެހިން އެދޭ ގޮތަކަށް ހިންގޭނެ ޕާޓީއެއް ގޮތަށް އެމްއެންޕީ ސިފަކޮށްދޭން ބޭނުންވަނީ. އަދި އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ބިނާވެފަ ވަނީ ވެސް މައިގަނޑު ގޮތެއްގަ 10 ދާއިރާއަކަށް. އެއީ އިސްލާމީ ވަންތަކަމާއެކު ކުރިއަށްދިއުން، މި ފުދުންތެރިކަމާއެކު ކުރިއަށްދިއުން، މިނިވަންކަމާ އަމާންކަން، ދެން ކޮރަޕްޝަން ފްރީ، އަދުލު އިންސާފު ކަށަވަރުކޮށް ގާއިމްކުރުން، ރައްކާތެރި މާހައުލެއް އެންމެނަށް ދިނުން، އަދި ދުޅަހެޔޮކަން، ސިއްހީ ކަންތައްތަކަށް އެންމެ ބޮޑަށް އިސްކަން ދީގެން އިނގޭތޯ. ދެން 2023 ވަނަ އަހަރަށް ހުރިހާ ޕާޓީތަކެއްވެސް މިސްރާބު ޖަހާއިރުގަ އަޅުގަނޑުމެންގެ އެމްއެންޕީ ތި ވިދާޅުވި ގޮތަށް މި ރާއްޖޭގަ މިއޮންނަ ކަލްޓް ސިސްޓަމްއާ ދުރަށް ދެވޭ ގޮތަށް ސިޔާސަތުތައް ރޭވިފަ މިވަނީ. އަޅުގަނޑުމެންގެ ޕާޓީގަ އެމްއެންޕީގަ މިއޮންނަ އުސޫލަކީ 5 އަހަރުގެ ޓާމެއް ރައީސަށް މި އިންނަނީ ޕާޓީގެ ރައީސަށް އިނގޭތޯ. މުޅިއެކު ޖުމްލަ ދެ ދައުރަށްވުރެ އިތުރެއް ނުވާނެ އެއްވެސް ރައީސަކަށެއް. ވޭތުވެދިޔަ އަހަރުތަކުގަ ޕާޓީތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާއިރުގަ އެއް ބޭފުޅެއް އެތައް އަހަރެއް ވަންދެން ޕާޓީގެ އިސް މަގާމުގަ އެބަ ހުންނަވާ، ރައީސްކަން އެބަ ކުރައްވާ. މީގެން ދުރަށް ގޮސް އަޅުގަނޑުމެން ބޭނުންވަނީ ޕާޓީ ދެ ޓާމް ހަމަވުމުން އަނެއްކާވެސް އާ ބޭފުޅަކަށް އެއަށް ދައުވަތު އަރުވާ ޕްރައިމަރީއަކުން އެ ބޭފުޅަކު ހޮވި އަދި އާ މީހުންނަށް ފުރުސަތު ދޭން. އެހެންވީމަ މީގެން ވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުންނަށް އަންގައިދޭން އަޅުގަނޑުމެންގެ ޕާޓީ އެމްއެންޕީގެ ފިލޯސޮފީ މީނދީކީ އެންމެ މީހެއް ވަށާ އެއް ނޫނޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ އިހަށްރޭ މި ބޭއްވުނު 8 އޮކްޓޯބަރގަ މި ބޭއްވުނު ޖަލްސާގަ އިންތިހާބެއް ބޭއްވުނު. އިންތިހާބަށް ކުރިމަތިލާން ހަމަ އާއްމުކޮށް ހުޅުވާވެސް ލެވުނު. އަދި ތަބަކަކަށް ލާފަ ދިނޭ ނޫސްތަކުގަ މި އާއްމުން އެ ވާހަކަ ދައްކަވާ އިރުގަ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ފުރުސަތު ހުޅުވާލާފަ ހަމަ ޑެޑްލައިނެއް ދީފަ ހަމަ ހުރިހާ މަގާމްތަކަށް ވެސް ބޭފުޅުންނަށް ހަމަ ފުރުސަތު ލިބިގެން ދިޔައީ. އެހެން ނަމަވެސް އެއްބައި މަގާމްތަކަށް ބޭފުޅުން ކުރިމަތި ނުލާތީވެ، އަޅުގަނޑުމެންގެ އިންތިގާލީ ރައީސަކަށް މި ހޮވުނީ ކާނަލް މުހައްމަދު، ރިޓަޔަރޑް އެމްޕީ ނާޒިމް އިނގޭތޯ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ އަނެއް ދެ އެމްޕީ، އެމްޕީ އަބްދުﷲ ރިޔާޒް އަދި އެމްޕީ އުޝާމް ވެސް ހޮވިވަޑައިގެންފަ ވަނީ. އެގޮތުން މި ސައުތް އަޅުގަނޑުމެންގެ މި ބަހާލެވިފަ ވަނީ ވައިސް ޕްރެޒިޑެންޓުން ތަންކޮޅެއް ތަފާތު ގޮތަކަށް އެހެން ޕާޓީތަކުގެ މި އޮގަނައިޒޭޝަން ޗާޓާ ވެސް ތަފާތުކޮށް ތަންކޮޅެއް ޑިމޮކްރެޓިކްކޮށް ބަހާލެވިފަ މިވަނީ. ހުރިހާ ވައިސް ޕްރެޒިޑެންޓުންނަކީ ވެސް ރާއްޖޭގެ އެކި ދާއިރާތަކަށް އަތޮޅުތަކަށް ކެޓަގަރައިޒް ކޮށްލާފަ ބަހާލެވިގެން އެބޭފުޅުންގެ ދަށުން ރަށްރަށުގެ ކަންތައްތައް ހަރަކާތްތައް ހިންގާ އަދި ޕާޓީގެ ގޮފިތަކާ އެއްޗިހި ކުރިއަށް ގެންގޮސް ޕާޓީއަށް މީހުން އިތުރުކުރުމުގެ މަސައްކަތް ފެށުމަށް މިއޮތީ މިހާރު ފެށިފަ. އިނގިވަޑައިގަންނަވާނެ ފަދައިން އޮފިޝަލީ އަޅުގަނޑުމެންގެ ޕާޓީ މި ފަހު މަރުހަލާ ކަޑަތުކޮށް މި ނިންމާލެވުނީ 8 އޮކްޓޯބަރުގަ ބޭއްވުނު ޖަލްސާއަށްފަހު. އަދި 300 މީހުން އެއް ގަޑިއެއްގަ ހާޒިރުވެ، އިލެކްޝަންސް ކޮމިޝަން ބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެން ޕާޓީ އޮފިޝަލީ ވުޖޫދަށް އައީ. މިއަށްފަހު އަޅުގަނޑުމެންނަށް އޮތީ އަސްލުގަ ކުރިއަށް ނިކުމެވެން، ކެމްޕޭން ކުރަން ނިކުމެވެން، އަދި ހަރަކާތްތައް ހިންގުމަށް އެއްކޮށް ބާރު ލިބިފަ މިހާރު މިވަނީ. ވަރަށް އަވަހަށް ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެންގެ ހުރިހާ ނާއިބް ރައީސުން ވެސް އެބޭފުޅުންގެ ދާއިރާތަކަށް ދަތުރުތައް ފައްޓަވާނެ. އަދި އެގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންގެ މިއޮތީ ހަ ނާއިބް ރައީސުން. އެންމެ ފުރަތަމަ އަޕަރ ނޯތް، މީގާ ހިމެނެނީ ހއ އަލިފް، ހ ދާލް، ށަވިޔަނި. އެހެންމަ އެ އަތޮޅުތަކަށް ދަތުރު ކުރައްވާނެ މި އަޕަރ ނޯތަށް ހޮވިވަޑައިގެންނެވި ޝިދާތާ އިނގޭތޯ. ދެން ނޯތް ރީޖަންގަ މިއޮތީ ނޫނު، ރ، ބ، ޅަވިޔަނި. އެބަޔަށް އަނެއް އެމްޕީ އަބްދުﷲ ރިޔާޒް. ދެން ސެންޓްރަލްއަށް މި އަޅުގަނޑުމެންގެ އެމްޕީ އުޝާމް. އެބައިގަ ހިމެނެނީ ކާފް، އަލިފް އަލިފް، އަލިފް ދާލް، ވާވް އަދި މާލެ ސެކްޓަރ. މާލެ ސެކްޓަރ މި ދެންނެވީ މާލެ، ހުޅުމާލެ އަދި ވިލިނގިލި އިނގޭތޯ. އެހެންމަ ދެން މިއޮތީ ސައުތް ސެންޓްރަލް، މީމް، ފާފް، ދާލް، ތާ، ލާމު ހިމެނެނީ މި ބައިގަ. މި ބަޔަށް ހޮވިވަޑައިގެންނެވީ ހުސެން އިސްމާއިލް. ދެން ސައުތް ރީޖަންގަ ހިމެނެނީ ގާފް އަލިފް، ގާފް ދާލް، ޏަވިޔަނި އަދި ސީނު. މި ބަޔަށް މި ހޮވިވަޑައިގެންނެވީ ޝަރީފް އިނގޭތޯ. މި މަޝްހޫރު ގޮތަށް ދަންނަވަންޏާ ސައިރިކް ޝަރީފް. ދެން ހަވަނަ ވީޕީއަކަށް މި އަޅުގަނޑު، އަޅުގަނޑު މި އަންހެނުންނަށް ހާއްސަ ކުރެވިފައިވާ ގޮނޑިއަކުން އަޅުގަނޑު މި އިންނަނީ ހޮވިފަ އިނގޭތޯ. އިލެކްޝަނެއް ބޭއްވިގެން ހަމަ ދެ ބޭފުޅުން އަނެއް ކޮމްޕީޓް ކޮށްގެން. ދެން އަޅުގަނޑަށް މައިގަނޑު ގޮތެއްގަ މިއޮތީ ފޮރިން ސެކްޓަރ ބެލެހެއްޓުން. އެއީ ރާއްޖޭން ބޭރުގަ ތިއްބެވި ބޭފުޅުން އަޅުގަނޑުމެން ޕާޓީއަށް މި ވިސްނުން ހުރި ގޮތެއް ބަލާފަ އެބޭފުޅުން އަޅުގަނޑުމެންގެ ޕާޓީއަށް އިތުރުކުރުން. އެހެންވެ މައިގަނޑު ގޮތެއްގަ މި ހަ ދާއިރާއަށް މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. ދެން ކުރިއަށް އޮތް ވަރަށް އަވަހަށް އަޅުގަނޑުމެންގެ މި ހޮޓްލައިނެއްވެސް އަދި އުފެދިގެން ދާނެ. އަދި ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންފުޅު ވާނެ އިނގިވަޑައިގަންނަވާ ބޭފުޅުންގެ ނަންތައް އަޅުގަނޑުވެސް މި ދެންނެވީ. އެހެންވީމަ ހަމަ ކޮންމެ ބޭފުޅެއްވެސް ހަމަ މިތަނުން ދަންނަ ބޭފުޅުންނަށް ގުޅުއްވައިގެން، މި އެކި ސެކްޓަރތަކަށް ހެލްޕް ކޮށްދެއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން، ވޮލަންޓިއަރ ކޮށްދެއްވަން ބޭފުޅުން އަދި މި ޕާޓީއަށް ޖޮއިން ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން ހަމަ ނާއިބް ރައީސުން އަދި އަނެއް ޕާޓީގެ ހޮޓްލައިނަށް ގުޅުއްވައިގެން ހަމަ މެމްބަޝިޕް ފޯމްތައް ކަލެކްޓް ކުރައްވާފަ ހަމަ ހަވާލު ކޮށްދެއްވަންވީ އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ އެދުމަކީ. ދެން ފާހަގަކުރެއްވޭ މި ވަކި މި ރީޖަންތަކަކަށް ބަހާލައިގެން ކަމީ ނާއިބް ރައީސުން ނަގާފަ މިތި ހަ ނާއިބް ރައީސުން. ދެން އެހެން ސިޔާސީ ޕާޓީތަކާ ބަލާކަމުގަ ވާނަމަ ފުދޭވަރަކަށް ތަފާތު ގޮތަކަށް މި ފާހަގަކުރެވުނީ. އެހެންކަމަށް ވާނަމަ މި އެ ދާއިރާތަކުން މި ތާއީދު ހޯދުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވޭނެތޯ؟ ދެން މީގެ ކުރިން ވެސް ސީދާ ޕާޓީ ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ކުރެވިގެން ދިޔަ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް މި ރާއްޖޭގެ ރަށްތަކަށް ދަތުރުކޮށް މި ތާއީދު ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެން ދޭ. އެހެންކަމަށް ވާނަމަ ޖުމްލަ ގޮތެއްގަ މި ދާއިރާތަކަށް މި ހޮވިފަ ތިބި ހަ ނާއިބް ރައީސުންގެ ޒިންމާއަކަށް ވާނެ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ ދަންނަވާލަން ބޭނުންވަނީ އެމްއެންޕީ އުފެދިގެން އައި ފުރަތަމަ ޖުލައި 26 ފެށިގެން އަޅުގަނޑުމެން ފޯމް ހުށައެޅީ ސެޕްޓެމްބަރގަ. އެ ދުވަހާ ހިސާބަށްވެސް 5000 ޕްލަސް ފޯމް ވާނީ އިލެކްޝަންސްއަށް ހުށަހަޅާފަ އިނގޭތޯ. މީ ރާއްޖޭގެ ސިޔާސީ ޕާޓީތަކަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ މި އެންމެ ގިނަ ފޯމްތައް ހުށަހަޅައިގެން ހުރިހާ ފޯމްތަކެއް ބަލައިގަނެވި، އޭގެން ވަރަށް ކުޑަ ޕަސެންޓެއް މި ރިޖެކްޓް ކުރެވިފަ ވަނީ. އެއީ އައިޑީ ކާޑް މުއްދަތު ހަމަވެގެން ނޫނިއްޔާމު ފޯމު ފޮޓޯކޮޕީ ހެދުން މައްސަލަ މިކަހަލަ ދެން ކުދިކުދި ކަންތަކާ ހެދި އެބަހުރޭ ބައެއް ޕަސެންޓޭޖް އިނގޭތޯ. އެހެންވީމަ ވަރަށް އުފާވޭ މިހާ ކުޑަ މުއްދަތެއް ތެރޭގަ 5000 މީހުން ހަމަކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެކަމް ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން މީ ވަރަށް އުފާވެރި ހަބަރެއް. މި 5000 މިހާ ކުޑަ މުއްދަތެއްގަ ހަމަ ވީތީވެވެސް އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނަ ބޭފުޅުންގެ ތަރުހީބާއި އަދި މި ޓްރަސްޓް ބިލްޑް ވެފަ ވަނީ އިނގޭތޯ. އެހެންވީމަ ދެން މި 5000 ހަމަވާ ފަހު ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް އޮޓޮމެޓިކުން ވެސް ހަމަ ބޭފުޅުން އެބަ ޕާޓީއަށް ގުޅުއްވައިގެން އަމިއްލަ ގޮތުން ވެސް ހަމަ ގުޅުއްވައިގެން ޕާޓީއަށް ޖޮއިން ކުރައްވަން ހަމަ އެބަ އިންޓްރެސްޓް ޝޯ ކުރައްވާ. މީ އަޅުގަނޑުމެން އެންމެ އުފާކުރާ ކަންތައް. އެހެންވީމަ 5000 ޕްލަސް ހަމަވީމާ ދެން އަޅުގަނޑުމެންގެ މަސައްކަތް އަދި އަޅުގަނޑު މި ދެކެނީ ވަރަށް ފަސޭހަ ވާނެ ކަމަށް. އެހެންވީމަ ރަށްރަށަށް ދަތުރު ކުރާއިރުގަ މިހާރުވެސް ފޯކަލް ޕޮއިންޓްތައް އަޅުގަނޑުމެން ތިބޭނީ ހަމަޖައްސާފަ. އަދި ރަށްރަށަށް ދަތުރު ކުރާއިރުގަ އެބޭފުޅުން އެ ވަނީ އަނެއް މި ގޮފިތައް ހައްދަވާފަ. އެހެންވީމަ ދާ އިރުގަވެސް އޯލްރެޑީ އެބަ ތިބި ޕާޓީއަށް ވަދެފަ ތިބި ބޭފުޅުން. އެހެން އަޅުގަނޑުމެންގެ މަސައްކަތް ވަރަށް ލުއިވާނެ. ފޯކަލް ޕޮއިންޓުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެބޭފުޅުން އެ ކުރައްވާ މަސައްކަތުން ހަމަ މި ހިސާބަށް އަޅުގަނޑުމެން އައިއްސަ މިހިރީ. އެހެންވީމަ ދެން އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ނޮވެމްބަރު 15އާ ހިސާބަށް 10,000 ހަމަކުރުން. މި މަސައްކަތަށް އަޅުގަނޑު މިދެންނެވިހެން މި ހަ ވީޕީންނަށް ބަހާލައިގެން މަސައްކަތްތައް މިއޮތީ ބަހާލާފަ. ދެން އަދި އަނެއް އިންޑިވިޖުއަލީ ވެސް ހަމަ މި ތަރުހީބު ދެއްވާ ބޭފުޅުން އަނެއް ފޯމްތައް ވެސް ހުށަހަޅުއްވާނެ. މި އަދި އަޅުގަނޑުމެންގެ ކެމްޕޭން ހަރަކާތްތައް ވެސް ހަމަ ކުރިއަށްދާނެ. މި ހަ ވީޕީންގެ އިތުރުން ޔޫތް ވިންގެއް ވެސް އެބައިން. އެ ޔޫތް ވިންގަށް ވެސް ހަމަ ޔޫތް ވިންގް ޕްރެޒިޑެންޓެއް ވެސް މި ލީޑަރެއް ވެސް ހޮވުނު މި އިލެކްޝަންގަ މިފަހަރު 8 އޮކްޓޯބަރގަ ބޭއްވުނު ޖަލްސާގަ. އަދި ވިމެންސް ވިންގް ލީޑަރެއް ވެސް ހޮވިފަ ވަނީ. ވިމެންސް ވިންގް ލީޑަރަކަށް ހޮވުނީ ދުންޔާ މައުމޫން. އަދި ޔޫތް ވިންގްގެ ލީޑަރަކަށް ހޮވުނީ އުމޭރު އަހުމަދު. މި ދެ ބޭފުޅުންނަކީ ވެސް ވަރަށް މި ހަރަކާތްތެރިކޮށް ވަރަށް ތަޖުރިބާއާ އެއްކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވީމަ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކަހަލަ ޖެހިލުމެއް ޑައުޓެއް ވެސް ނެތް. އެ ބޭފުޅުންގެ މަސައްކަތް ކުރިއަށް އޮތް ތާނގަ ވެސް ވަރަށް ހަލުވިކަމާ އެއްކޮށް މި ކަންތައްތައް ކޮށް، އަދި ވަރަށް ތަރުހީބު ވެސް ލިބިފަ ތިއްބަވާ ދެ ބޭފުޅުން ވީމަ ޔޫތު ވަކިން ހަމަ މި ޖަގަހައިގެ މަސައްކަތް ވެސް ކުރައްވަމުން އެދަނީ. އެހެންވީމަ ވަރަށް ގިނަ ޅަކުދިން ވެސް އިނގޭތޯ މި އެމްއެންޕީއަށް ޖޮއިން ކުރައްވާ އެބަ މިހާރު. އެކި ދާއިރާތަކުގެ މިއުޒީޝަންސުންނާ އަދި ހަމަ ޔޫތުގެ އެންމެ އެޑިއުކޭޓެޑް ޕޮޕިއުލޭޝަން ވެސް އެމްއެންޕީއާ ވަރަށް އަވަހަށް ޖޮއިން ކުރައްވާފަ. ވަރަށް އަވަހަށް މި ޕާޓީ ހަމަ ފުރަތަމަ ފެށުންތަނާ ވެސް މި ބޭފުޅުންތައް ވަނީ ޖޮއިން ކުރައްވާފަ. ދެން މި މާތު ވެސް އިނގިވަޑައިގަންނަވާ ފަދައިން މި އަނެއްހެން ޑޮމިނޯ އިފެކްޓެއް ވެސް އަންނާނެ ޔޫތުގަ. އެކަކު ޖޮއިން ކުރާއިރަށް އެ ބޭފުޅެއްގެ ރައްޓެހިން ވެސް ދެން ޖޮއިން ކުރަމުން ކުރަމުން ހަމަ އަޅުގަނޑު ވަރަށް ކޮންފިޑެންޓް ކަމާއެކު ދަންނަވާލެވޭނެ މިވަގުތު އެ ޑޮމިނޯ އިފެކްޓް ވަނީ ފެއްޓިފަ އެމްއެންޕީގެ. އެހެންވީމަ ވަރަށް ހަލުވިކަމާއެކު ހަމަ އިތުރު ބޭފުޅުން ޖޮއިން ކުރައްވަމުން ދަނީ. އަދި ދެން އަޅުގަނޑު ބަލާލާނީ ވިމެންސް ވިންގް ލީޑަރގެ މި މަސައްކަތަށް އަޅުގަނޑުމެންގެ ވައިބަރ ގްރޫޕްތަކާ އަދި އިތުރު އަންހެނުންގެ އެކި ހަރަކާތްތަކާ ގެޓް ޓުގެދާއާ ކޮފީއަށް ދިއުމާ ހަމަ މި އެހެން ޕާޓީތަކުގަ އޮންނަހެން ވަރަށް ރޫހާ އެއްކޮށް އިނގޭތޯ ކުރިއަށް ދަނީ. އެހެން ވަރަށް މަޖާކޮށް އަންހެނުންތައް އުޅޭއިރުގަ ތިބޭފުޅުން އިނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ އެއަށްވެސް ހަމަ ވަރަށް ގިނަ ތަރުހީބެއް ލިބި، ވަރަށް ގިނަ ގޭގެއަށް އަޅުގަނޑުމެން ގޮސްވެސް ހަދާފި މިހާރު. އެކަމަކު އޮފިޝަލް ގޮތެއްގަ އަޅުގަނޑުމެން ހަމަ ދެން މިއޮތީ ފައްޓަން ޖެހިފަ އިނގޭތޯ. މާލެ ތެރެއިން ކުރިއަށް އޮތްތާނގަ ހުރިހާ ބޭފުޅުންވެސް ފެނިވަޑައިގަންނަވާނެ މި އެމްއެންޕީގެ ޓީޝާޓާ ތޮއްޕާ އަދި ނޫކުލަތައް މުޅި މާލެއަށް ފެތުރިގެން ދާނެ އިނގޭތޯ. ކޮކާތަކެއްހެން އުދުހޭ ތަން ފެންނާނެ ހަމަ ކުރިއަށް އޮތް ހަފްތާގަ ވެސް، ކުރިއަށް އޮތް ދެމަސް ދުވަސް. އެހެންވީމަ ނޮވެމްބަރާ ހިސާބަށް މި އަޅުގަނޑުމެންގެ އަޑު ތަންކޮޅެއް ގަދަކޮށް ހަމަ ފެންނާނީ. ދެން މިހާރު ޕާޓީގެ ހަމަ އިންތިގާލީ ރައީސުންނާ ހަމަ ނާއިބް ރައީސުން ހޮވިފަ ވުމާ އެކީގަ ވެސް މި ސިޔާސީ ގޮތުން މި ކުރަންޖެހޭ މަސައްކަތްތައް ހަމަ ބޮޑުވާނެ ކަމަށް ގަބޫލު ކުރަނީ. ރާއްޖޭގެ ސިޔާސީ މަޝްރަހު މިހާރު ހަމަ ފުދޭވަރަކަށް ތަފާތު ގޮތަކަށް ހަމަ މި ފާހަގަކުރަނީ. އޭގެ ތެރޭގަ ދެން ވެރިކަން ކުރާ މައި ޕާޓީގެ ތެރޭގަ މި ހިޔާލު ތަފާތުވުންތަކާ އިދިކޮޅަށް ބަލާކަމުގަ ވާނަމަ ޕާޓީގެ ލީޑަރެއް ނެތި މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އެހެންކަމަށް ވާނަމަ އެމްއެންޕީއަށް ފުދޭވަރަކަށް ފަސޭހަތަކެއް ވާނެ ކަންނޭނގެ އަލުން އުފެދިގެން އަންނަ ޕާޓީއެއްގެ ގޮތުގަ ތިންވަނަ ފިކުރަށް ވުމުގެ މި ޖާގަ ހޯދުމަށްޓަކާ ފުދޭވަރަކަށް ފަސޭހަތަކެއް ވާނެ. ނުވަތަ މިހާރު ދެން އިތުބާރު ގާއިމު ކުރުމަށްޓަކާ ވެސް ނުވަތަ ފަސޭހަތަކެއް ވެގެން ދާނެ. މި ސިޔާސީ މި މަޝްރަހާ ގުޅޭ ގޮތުން އެމްއެންޕީގެ ވިސްނުމަކީ ކޮބާތޯ؟ މި ނުވަތަ ކޮބާތޯ މިވަގުތު މި ގެންނަންޖެހޭ ބަދަލަކީ މި މަޝްރަހަށް؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ އިނގޭތޯ. މިވަގުތު އޮތް އެންމެ މައި ދެ ޕާޓީއަކީ އެމްޑީޕީ އާއި ޕީޕީއެމް އިނގޭތޯ. ދެން ވަރަށް ބޮޑު ދެ ޕާޓީ އެއީ. މި އަނެއްކާ ވަރަށް މުހިއްމު ރޯލެއްވެސް އަދާ ކުރައްވާފައިވާ ދެ ޕާޓީ، އެ ޕާޓީއަށް ނިސްބަތްވާ ބޭފުޅުންނަކީ އަދި އެ ޕާޓީތަކުގެ ލީޑަރުންނަކީ ވެސް. މި ތިންވަނަ ފިކުރަކަށް އެމްއެންޕީ ވެއްޖެ، ވެ ނިމިއްޖެ މިހާރު އިނގޭތޯ. އަޅުގަނޑުމެން 8 އޮކްޓޯބަރ ޖަލްސާ ބޭއްވި ހިސާބުން އަޅުގަނޑުމެންނަކީ ތިންވަނަ ފިކުރަށް ވެ ނިމިއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ވެސް ތަފާތު، އަޅުގަނޑުމެންގެ މި އޯގަނައިޒޭޝަން ސްޓްރަކްޗަރ ވެސް ތަފާތު. އަޅުގަނޑުމެންނަކީ ވަރަށް އިންސްޓިޓިއުޝަނަލައިޒްކޮށް ހިނގާ ޕާޓީއެއް. އިނގިވަޑައިގަންނަވާ ފަދައިން އެމްޕީ ނާޒިމް އަދި އެމްޕީ އަބްދުﷲ ރިޔާޒު ވެސް އުޅުއްވާފަ ވަނީ ވަރަށް އިންސްޓިޓިއުޝަނަލް ތަންތަނުގަ. އެމްއެންޑީއެފް އަދި ޕޮލިސްގަ އުޅުއްވާފަވީމަ ވަރަށް ފަސޭހަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރާއިރުގަ ވެސް ވާންވީ ގޮތާ، އަނެއް ދެން ތިބި ފޯކަލް ޕޮއިންޓްސުން ވެސް އަދި އިތުރަށް ރަށްރަށުގަ މަސައްކަތް ކުރާ ބޭފުޅުން ވެސް ވަރަށް އޯގަނައިޒްޑްކޮށް މިކަން ހިނގައިގެން މިދަނީ. އެހެންވީމަ ވަރަށް ފަސޭހަ. އަދި ހާއްސަކޮށް ހަމަ އެންމެ ފުރަތަމަ މާތު ފާހަގަކުރެއްވިހެން ކަލްޓް ސިސްޓަމެއް ނެތީމަ އެއްކަލަ ވަކި މީހެއް ވަށާ މިހާރު އެމްޕީ އަބްދުﷲ ރިޔާޒް ނުވަތަ އެމްޕީ އުޝާމް، އެމްޕީ ނާޒިމް ވަށައިގެނެއް ނޫން އެއްވެސް މީހަކު އެނބުރެނީކީއެއް. މި ހެދިފަވާ ސިޔާސަތު ވަށައިގެން އެންމެން އެނބުރެނީ. އެހެންވީމަ އެންމެނަށް ވެސް އެކައްޗެއް ކިޔައިގެން ވަރަށް ފަސޭހަ ކުރިއަށްދާން އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ އެމްއެންޕީގެ ސިއްރަކީ އިނގޭތޯ. އަޅުގަނޑުމެން މިހާ ފަސޭހައިން މިހާ އަވަސް މުއްދަތެއްގަ މި މެމްބަރުންތައް ހަމަކޮށް އަދި ނޮވެމްބަރަށް 10,000 ހަމަކުރެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް މި އެރުވެނީ ވެސް ހަމަ އެހެންވެގެން. ދެން ސިޔާސީ މަޝްރަހަށް ބަލާއިރުގަ މި އެންމެ ބޮޑު ސުވާލަކަށް ވާނީ އެމްއެންޕީއަކީ އޮޕޮޒިޝަންހޭ؟ އެމްއެންޕީއަކީ ސަރުކާރާ އެއްކޮޅުހޭ؟ އިބޫ ސޯލިހަށް މި، ސޮރީ ޓު ސޭ ދިސް، އާއްމުކޮށް މީހުން ކިޔާ ގޮތަށް މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ހަދާދޭ ޕާޓީއެއްހޭ؟ މީ އާއްމުކޮށް އަޅުގަނޑަށް އިވޭ ސުވާލު. އަޅުގަނޑު ކައިރީގެ އަޅުގަނޑުގެ ރައްޓެހިން ވެސް އާއިލާ މީހުން ވެސް މި ޕާޓީއަށް ވަނުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަހާ ސުވާލަކީ މީ. އަޅުގަނޑަށް ޔަގީން މާތުވެސް ހަމަ އެ ސުވާލު ކޮށްލަން ބޭނުންވެފަ ތި އިންނަވަނީ. އެހެންވީމަ އޭގެ ކުރިން އަޅުގަނޑު ހަމަ މި ސުވާލަށް އައިސް އަޅުގަނޑު ބޭނުން ދަންނަވާލަން. މިވަގުތު ސަރުކާރު ބައެއް ކަންތައްތައް އެބަހުރި ހަމަ އަލަށް ތައާރަފް ކުރައްވާފަ ވަރަށް ރަނގަޅު ކަންތައްތައް. އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހަމަ ތަރުހީބު ދެން. އެހެންނަމަވެސް، މިސާލެއް ދަންނަވާނަން، އެންމެ މިހާރު ހޮޓް ޓޮޕިކަކަށް ވެގެން މިދަނީ އިންޑިއާ މިލިޓަރީގެ ޕްރެޒެންސް އަޅުގަނޑުމެންގެ ފަސްގަނޑުގަ. މިކަންތައްތަކަށް އަޅުގަނޑުމެން އެއްބަހެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ އެމްއެންޕީ ޕްރެޒިޑެންޓް ނާޒިމް މިހާރުވެސް އަރުއްވާފަ ކިތަންމެ އަނެއް އިންޓަވިއުއެއްގަ ވެސް އަދި ކިތަންމެ އަނެއް ފަހަރަކު ސްޕީޗް ދެއްވާފަ ވާއިރުގަ ވެސް ވިދާޅުވެފަ ވަނީ ވަރަށް ސާފުކޮށް، މިލިޓަރީ ޕްރެޒެންސަކަށް ނޯ. އެމްއެންޕީ ސޭޒް ނޯ. އިނގޭތޯ؟ އެހެންވީމަ، މީގެ މާނަޔަކީ އަޅުގަނޑުމެން އިންޑިއާ މީހުންނާ ދެކޮޅީކީއެއްވެސް ނޫން. އަޅުގަނޑުމެން ހަމަ ބިރިޔާނީސް ކާން ބޭނުން. އަޅުގަނޑުމެންގެ ޓީޗަރުން ވެސް އެބަ ތިބި އިންޑިއާ ޓީޗަރުން، ނަރުހުންގެ ފޯސް ވެސް އެބަ ތިބި ބައިވަރު އިންޑިއާ ބޭފުޅުން. އެކަމަކު، މިލިޓަރީ ޕްރެޒެންސް ނޫނީ ފަސްގަނޑުން ބާރެއް ލިބި، އަދި ރައްޔިތުންނަށް އެ ބޭރު ބައެއްގެ ނުފޫޒު ހިންގޭވަރުގެ ކަމެއް އަޅުގަނޑުމެންނަކަށް ތާއީދެއް ނުކުރެވޭނެ. ވަރަށް ސާފުކޮށް މި ވާހަކަ އިންނާނެ ދަންނަވާފަ. އެހެންވީމަ، މީގަ ޖުމްލަ ގޮތެއްގަ އިންޑިއާ މީހުންނާ ދެކޮޅެއް އެހެނެއްވެސް ނުއެއް ބުނެވޭނެ. އަޅުގަނޑުމެން އޭގެ މި ކޮމްޕޯނަންޓާ ހަމަ ކަނޑައެޅިގެން ދެކޮޅު، އެއީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. އަދި މިއާ އެކު އަނެއް މި ނާޒިމް ވިދާޅުވެފަ ވަނީ އަޅުގަނޑުމެންގެ މި ދައުރެއްގަ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ލިބިއްޖިއްޔާމު، ހެދިފައިވާ ކޮންޓްރެކްޓްތަކުގަ އަޅުގަނޑުމެންނަށް ގެއްލުންވާ މި ކްލޯޒްތައް ބަލާ، އެ ރިއާޔަތްކޮށް އެ އެއްޗިތައް ރަނގަޅު ކުރެވޭނެ ކަމަށްވެސް ހަމަ ކަނޑައެޅިގެން ވިދާޅުވެފަ ވަނީ، އެތައް ފަހަރަކު ވިދާޅުވެފަ ވަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މި ބަލާލަނީ މި އެއްކަލަ ވިސާ ހޯދުމަށް ކިއު ހަދާ މައްސަލަ. މީވެސް ތަކުރާރުކޮށް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ކިތަންމެ ދުވަހެއް ވެއްޖެ ލޮކްޑައުން ފެށުނީއްސުރެ ވެސް އަޅުގަނޑުމެން މި އުޅެނީ މި އޭރު އިންޑިއާ ނުދެވިގެން އިންޑިއާ ބަންދުކުރި. އެއަށްފަހު އިންޑިއާ ވިސާ ނެގުމަކީ ވަރަށް އުނދަގޫ ކަމެއް، ހާއްސަކޮށް އާދައިގެ މީހަކަށް. އިނގޭތޯ؟ ތަންކޮޅެއް އާއިލީ ގުޅުން އޮންނަ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ކެރިގެން މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ރައްޓެހިން އެބަ އުޅޭ ގުޅާލާފަ ބުނީމަ އަވަސް ކޮށްދެއްވާފަ އެބަހުރި. އެކަމަކުވެސް ހަމަ އާދައިގެ މީހުންނަށް ހަމަ ކިއުއަށް ގޮއްސަ އޮންލައިން ކިއު ސިސްޓަމް ހެދިޔަސް، ކިއު ޓޯކަން ދިނަސް، ބޭރުގަ އެތާ ގޮސް ހުރެގެން އަދި އެމްބަސީ ތެރެއަށް ވަދެ ވަރަށް އުނދަގޫކޮށް އެތާ ކަންތައްތައް އެތެރޭގަ އޮންނަނީ. އެހެން އާދައިގެ މީހަކަށް އެއްމަސް ތެރޭގަ ވެސް ނުފުރިފަ އޮންނަނީ، ފައި ދުޅަވެގެން ފައި ހަލާކުވާއިރުގަވެސް އޮންނަނީ ނުފުރިފަ. އެހެންމަ މިކަންތައްތައް ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެންގެ ޕާޓީން ވަރަށް ވަރަށް ވާހަކަ ދެއްކެވިފަ ވަނީ. އަދި މި އަޅުގަނޑުމެންގެ ޖަލްސާގަ ހާއްސަކޮށް އެމްއެންޕީ ޕްރެޒިޑެންޓް ނާޒިމް ވަރަށް ހަރުކަށިކޮށް ވިދާޅުވެފަ ވަނީ އަޅުގަނޑުމެންނަށް މިކަމަށް ހައްލެއް ހޯއްދެއްވާށޭ. ރައްޔިތުން މިއަށް ހައްލެއް ބޭނުމޭ. އަދި ރައްޔިތުން ވެސް އެކަމަށް އެބަ ގޮވައޭ. އެތައް ފަހަރަކު މުޒާހަރާތައް ވެސް ވަރަށް ގިނަ ބޭފުޅުން އެބަ ކުރައްވާ، އެހެން ޕާޓީތަކުން ވެސް ހަމަ މުޒާހަރާތައް އެބަ ކުރައްވާ. އެހެންވީމަ މިކަމަށް ހައްލެއް ހޯދުމުގެ ވާހަކަ ދެއްކެވެނިކޮށް އަޅުގަނޑުމެންގެ ހާރިޖީ ވަޒީރު ވަރަށް ފަހުން ޓުވީޓް ކުރައްވާފައި ވަނީ އޮކްޓޯބަރ 15ގަ މިކަމަށް ހައްލެއް ހޯއްދެއްވާނެ ކަމަށް. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑު މި ފޮރިން މިނިސްޓަރ އަބްދުﷲ ޝާހިދަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މިކަމުގަ އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވަނީ މި މަރުހަލާ ކަޑަތުކުރަން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި އެބޭފުޅުން ކޮށްދެއްވާނީ، ކިހިނެއްތޯ މި އިންޑިއާ ސަރުކާރާ މި ވިސާ ރެސިޕްރޯސިޓީ އަނެއް ދަމަހައްޓާނީ އިނގޭތޯ، އަދި ކިހާ މުއްދަތަކަށްތޯ މި ފްރީޑަމް އަޅުގަނޑުމެންނަށް ލިބޭނީ. އެއީ ދުވަސްކޮޅަކަށް ހުޅުވާލާފަ އަނެއްކާވެސް މިކަން ބަންދުވެއްޖެ ހަމަ ރައްޔިތުންނަށް ވާނީ ވަރަށް ބޮޑު ތަކުލީފަކަށް. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އެ ކަންތައްތައް އަޅުގަނޑު ފާހަގަ ކުރަން. ދެން އޮންނާނީ ހަމަ އާއްމު ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގެ ކަންތައްތައް މި ސަރުކާރުން އަވަސްކޮށްދޭން ހަމަ އަޅުގަނޑު ބޭނުން ދަންނަވާލަން ޕާޓީގެ ފަރާތުން. މި ރައްޔިތުންނަށް ވަރަށް އުނދަގޫވާ ކަންތައްތައް އިނގިވަޑައިގަންނަވާނެ ފަދައިން އައިޖީއެމްއެޗަށް ޓޯކަނެއް ނަގައިގެން ބޭސް ފަރުވާއަށް ރާއްޖެތެރެއިން މިސާލަކަށް އަންނަ ބޭފުޅަކަށް މާލޭގަ ގެސްޓް ހައުސްއަށް ކުލި ދީފަ، ވަރަށް ގިނަ ދުވަސްކޮށްފަ އެމީހުންނަށް ޑޮކްޓަރަށް މި ދެއްކެނީ. އަނެއްކާ އެއް ރިޕޯޓް ހަދާފަ މަޑުކޮށްލާފަ އަނެއް ހަފްތާގަ ދައްކާފަ. މިކަހަލަ ކަންތައްތަކަކީ ވަރަށް އަވަސްކަމާއެކު ކޮށްދެވޭނެ ކަންތައްތައް. އެހެންވީމަ، ބަޖެޓާ އެއްޗިހި ކަނޑައަޅުއްވާއިރުގަ މިކަހަލަ ކަންތައްތަކަށް އިސްކަން ދެއްވާ، ރައްޔިތުންނަށް ލުއިފަސޭހަ ހޯދޭނެ ގޮތްތައް އެބަ ހުރިކަން ހަމަ އަޅުގަނޑު ފާހަގަކުރަން. އެހެންމަ ވަރަށް ބޮޑު އެދުމެއް މި ކަންތައްތަކަށް އިސްކަމެއް ދެއްވުން، ޕްރަޔޮރިޓައިޒް ކުރެއްވުން. އެހެންވީމަ މި ކަންތައްތަކަށް އިސްކަން ދެއްވާ، މިހާރު މިސާލަކަށް އައިޑީ ކާޑް ހެދުން، ނޫނީ ޕާސްޕޯޓް ހެދުން، މި ސަރވިސްތައް، ގަވަރންމަންޓް ސަރވިސްތައް، ކޮންމެ ގަވަރންމަންޓް ސަރވިސް ކައުންޓަރަކަށް ގޮއްސަ ވެސް އަޅުގަނޑުމެންނަށް ޖެހޭ ވަރަށް ބޮޑު ކިއުއެއް ނޫނިއްޔާމު ތަކުލީފްތަކެއް. ކައުންޓަރުގަ ތިބޭ ކުދިން މަދުވާނެ ނޫނިއްޔާމު އެތެރެއިން ބިއުރޯކްރަސީ ވަރަށް ބޮޑުވާނެ. މިކަހަލަ ކަންތައްތަކަކީ އަސްލުގަ ވާހަކަ ދައްކައިގެން ވަރަށް ފަސޭހަ ކޮށްދެވޭނެ ކަންތައްތައް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ކޮންމެ ސަރުކާރެއް ވެސް ވަޑައިގަންނަވަން މި ވާހަކަ ދައްކަވާއިރުގަ، ކެމްޕޭން ކުރައްވާއިރުގަ މި ކަންތައްތަކަށް ފަސޭހަ ލުއިފަސޭހަތަކެއް ހޯއްދެއްވާނެ ވާހަކަ ވެސް ވިދާޅުވެފަ ވަނީ. އެކަމް އަޅުގަނޑުމެން ހަމަ މިއަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭކަން ވެސް އަޅުގަނޑު މިވަގުތު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ދެން ތި ފާހަގަކުރެއްވި ޖުމްލަ ގޮތެއްގަ ހަމަ ސަރުކާރުގެ ތެރޭގަ މިހުރި ބައެއް ކަންބޮޑުވުންތަކާ ގުޅޭގޮތުން ދެން ބައެއް ރަނގަޅު ނިންމުންތަކާ ގުޅޭގޮތުން. ދެން މީގެ އިތުރަށް ބަލާކަމުގަ ވާނަމަ، މި ސީދާ ސަރުކާރާ މި އެމްއެންޕީއާ ގުޅުވާ ދެކެވޭ ވާހަކަތަކެއް އެބަހުރި ނުވަތަ އަޅުގަނޑު މިހެން މި ދެންނެވީ މި ނުވަތަ ސަރުކާރުގެ ކޯލިޝަން ޕާޓީއެއް ނޫންކަމުގަ ވީނަމަވެސް ސީދާ ސަރުކާރަށް ތާއީދުކުރާ ހަމަ ސަރުކާރުގެ ޕާޓީއެއްގެ ގޮތުގަ އެމްއެންޕީއަށް އަމާޒުކޮށް ވާހަކަތަކެއް ދެކެވޭ. އެމްއެންޕީ އެހެންކަމަށް ވާނަމަ ސަރުކާރުގެ ތެރޭގަ ހިނގާ ގޯސް ކަންތައްތަކާ ގުޅޭ ގޮތުން ކިހާވަރަކަށް އަޑު އުފުލާނަންތޯ؟ ދެން ފާހަގަކުރައްވައިފި މިލިޓަރީ ޕްރެޒެންސާ ގުޅޭ ގޮތުންނާ ދެން އެއަށްފަހު މި ކިއުތައް ދިގުވާ މައްސަލައާ ގުޅޭ ގޮތުން ހަމަ ކޮންމެސް ވަރަކަށް ފާހަގަކުރައްވައިފި. އެހެނިހެން ވަރަށް ގިނަ މައްސަލަތަކެއް ވެސް އެބަ އާދެ މީގެ ދަށަށް. ކޮރަޕްޝަންގެ މައްސަލަތަކާ އަދި މި ނޫން ވެސް ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަ އާދެ. އެކަންކަމަށް އެމްއެންޕީން ކިހާވަރަކަށް އަޑު އުފުލާނަންތޯ؟ އަޅުގަނޑުމެންގެ އެއް އަސާސް އިނގޭތޯ އެ 10 އަސާސް ތެރެއިން ކޮރަޕްޝަނާ ހިޔާނާތަށް ނޫނެކޭ ބުނުން. ހަމަ އަޑު ހަރުކޮށް އަޅުގަނޑު މި ދަންނަވަނީ މިހާރުވެސް އަދި އެމްއެންޕީގެ ވެސް އަނެއް ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މިއަށް އަނެއް އެއްބަސްވެވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގައި ވެސް ލިޔެވިފަ މިވަނީ އަޅުގަނޑުމެންގެ އެއް މެއިން ޕޮލިސީ އެއީ. އެހެންވީމަ، ކޮރަޕްޝަނާ ދެކޮޅަށް ހަމަ އަޑު އުފުލާނެ. އަދި މި ސަރުކާރު ވިޔަސް ކޮންމެ ސަރުކާރެއް ވިޔަސް ވެސް އަޅުގަނޑުމެން ޕާޓީއަށް ޖޮއިން ކުރައްވާ ހުރިހާ ބޭފުޅުންނަކީ ވެސް ހަމަ މި ރަނގަޅު ކަންތައްތަކަށް އާ، ރަނގަޅު ނޫން ކަންތައްތަކަށް ނޫން ބުނަން ތައްޔާރަށް ތިއްބެވި ބޭފުޅުން. އަޅުގަނޑަކަށް ނުއެއް ބުނެވޭނެ މި ޕާޓީއަކީ ސީދާ އޮޕޮޒިޝަން ޕާޓީއެއް ގޮތަށް މިވަގުތު ލޭބަލް ކުރަމެއް. އެއީ އޭގެ މި ސަބަބު ވެސް ދަންނަވާލާނަން. އެއީ މިވަގުތު އަޅުގަނޑުމެންގެ ޓާގެޓަކީ މެމްބަޝިޕް އިތުރުކުރުން. މެއިން ފޯކަސް މިހިރީ މެމްބަޝިޕް އިތުރު ކުރަން. އެހެމަ 5000 މީހުން މިވަރަށް އަޅުގަނޑުމެން ޓާގެޓް ކޮށްގެން އަޗީވް ކޮށްފަ، ކުރިއަށް އޮތް ނޮވެމްބަރާ ހިސާބަށް 10,000 މީހުން ހަމަކުރާއިރު، އަޅުގަނޑުމެންނަށް އިނގޭނެ ވަރަށް ރީއްޗަށް ހުރިހާ އެ މެމްބަރުންގެ ވިސްނުން ހުރި ގޮތެއް. އަޅުގަނޑުމެންގެ ކައުންސިލް ވެސް، ދާއިމީ ކައުންސިލް ވެސް އެހާއިރު ވާއިރަށް އިންނާނެ ނިމިފަ، މި އަންނަ އަހަރު ޖެނުއަރީ ހާ ތާނގަ އިންނާނެ ނިމިފަ. ކައުންސިލަށް ވަރަށް ބައިވަރު ބޭފުޅުން ވަޑައިގަންނަވާނެ، ގޮފިތަކުގެ ރައީސުންނާ އަދި ކައުންސިލް ބޭފުޅުންނާ ބައިވަރު ބޭފުޅުން އެބަ ތިއްބެވި ކައުންސިލްގަ ނިސްބަތް ވާނެ އިނގޭތޯ އިލެކްޓެޑް މީހުން. މި ހުރިހާ ބޭފުޅުން ވަޑައިން އަޅުގަނޑުމެން ހަމަ ބަލަން ބޭނުން މި ބޭފުޅުން ބޭނުންވަނީ ކޮން ގޮތެއްތޯ؟ އެއީތާ ޑިމޮކްރަސީއަކީ ދެއްތޯ؟ އެހެމަ މި ހުރިހާ ރަށްރަށުގެ ބޭފުޅުންގެ ވިސްނުން ހުރި ގޮތެއް އެއް ތަނަކަށް، އެއް ފަސްގަނޑަކަށް، އެއް ކޮޓަރިއަކަށް އައިސް އަޅުގަނޑުމެން ވޯޓަކަށް ވެސް ދާނެ. އަޅުގަނޑުމެން މިކަމުގަ ކޮން ސަރުކާރާ އެއްކޮޅުހޭ، އަނެއް މިކަމުގަ އަޅުގަނޑުމެން ސަރުކާރާ ދެކޮޅުހޭ. އެހެމަ އެއީ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. އެއީ އަޅުގަނޑު މި ދެންނެވި ވާހަކައަކީ. އަޅުގަނޑުމެން ކަލްޓް ސިސްޓަމެއް ނޫނޭ، އެމްއެންޕީ ޕްރެޒިޑެންޓް ނާޒިމްއެއް ނޫނޭ ނިންމަވާނީކީއެއް. އަޅުގަނޑުމެން މި ތިބީކީއެއް ދެކޮޅަށްތޯ އަދި އެއްކޮޅަށްތޯ ވެސް. އަޅުގަނޑުމެންގެ މުޅި ޕާޓީގެ ހޮވިގެން އިލެކްޓެޑް މެމްބަރސް ހަމަ މި ކަންތައްތައް ނިންމާނީ. އެހެމަ ޕާޓީ ބޮޑުވެގެން އަންނައިރުގަ 10,000 މީހުން ޕްލަސް ވެގެން ދާއިރުގަ ހުރިހާ ބޭފުޅުންގެ ވިސްނުން އަޅުގަނޑުމެންނަށް އިނގޭނެ. އަދި މީގެ 3 މަސް ފަހުން އަޅުގަނޑު މާތުވާ މީޓް ކުރާއިރުގަ މި ވަރަށް ބޮޑަށް އެނގިފަ އިންނާނެ މި އަޅުގަނޑުމެން ބުރަވަނީ ކޮން ކޮޅަކަށްތޯ ވެސް. ދެން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި މި ނޮވެމްބަރު މަހުގެ ނިޔަލަށް ނުވަތަ ދެން ގާތްގަނޑަކަށް ހަމަ އަހަރު ނިމެން ހަމަ ކައިރިވާއިރަށް މި 10,000 މެމްބަރުން ޕާޓީން ހަމަ ކުރެވޭނެ ކަމަށް. މި ރާއްޖޭގަ ހަމަ ގިނަ ދުވަސްވީ އެހެން ޕާޓީތަކެއް ވެސް އެބައޮތް. އެހެންއިރު އެ ޕާޓީތަކަކީ މި ހަމަ 10,000 މެމްބަރުން ހަމަ ނުވެ ޕާޓީތަކެއް އެބަ ހަރަކާތްތެރިވޭ. ގާތްގަނޑަކަށް 10 ވަރަކަށް ނުވަތަ 5 ވަރަކަށް 7 ވަރަކަށް އަހަރު ވެފައި ޕާޓީތަކަކީ މި 10,000 މެމްބަރުން ނުވަތަ ކިރިޔަ ކިރިޔާ 7000 ވަރަކަށް މެމްބަރުން ހަމަވާ ޕާޓީތަކެއް މީކީ. ކިހިނެއްތޯ މި 10,000 މެމްބަރުން ހަމަކުރާނެ؟ ރައްޔިތުން އެ ތާއީދު ނުވަތަ ރައްޔިތުންގެ އެ އިތުބާރު އެމްއެންޕީއާ ހަމައަށް ގެންދާނެ ކިހިނެއްތޯ؟ ރާއްޖޭގެ ވަރަށް ގިނަ ސިޔާސީ ޕާޓީތަކެއް އެބަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް އެ އިތުބާރު އެމްޑީ، މާފުކުރައްވާ، އެމްއެންޕީއަށް ރައްޔިތުން ކުރަންވީ ކޮން ސަބަބަކާ ހުރެތޯ؟ މިހާރު ބައިވަރު ޕާޓީތައް އެބަހުރި. އަޅުގަނޑުގެ ރައްޓެހިން ވެސް ހަމަ ޕާޓީއެއް ވެސް ހަދާލާފަ، އެކަމަކު ހަމަ މިނިމަމް މި 3000 މީހުން މެއިންޓެއިނެއް ނުކުރެވޭ. އެހެމަ އަދި ޕާޓީއަށް 5000 ވެއްދިޔަސް، 10,000 ވެއްދިޔަސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަފްތަރު މެއިންޓެއިން ކުރަން. ވާހަކައަކީ އެ ތިއްބެވި މެމްބަރުން ހިތްހަމަޖެހިގެން ހެޕީކޮށްތޯ ތިބީ ބަލާފަ ހަމަ ސިޔާސަތުތައް އަބަދުވެސް އޯގޭނިކް ޑިވެލޮޕްމަންޓެއް ޕާޓީއަށް އައިސްގެން ނޫނިއްޔާމުން ހަމަ މެއިންޓެއިނެއް ނުކުރެވޭނެ އަޅުގަނޑުމެންގެ މި ސަޕޯޓް ބޭސް އިނގޭތޯ. ދެން އެހެން ޕާޓީތަކުން ނެއްޓިގެން ނުވަތަ އެހެން ޕާޓީތައް ދޫކުރައްވާފަ އެމްއެންޕީއަށް މި ވަޑައިންވާ ބޭފުޅުންނަކީ އެތައް އަހަރުތަކެއް ތިއްބަވާފަ އުއްމީދުތަކަކާ އެއްކޮށް ވައުދުތަކެއް ވެގެން އެ ވައުދުތައް ނުފުއްދިގެން އެންމެ ފަހުން މި ބޭފުޅުން މި ބޭނުންފުޅުވަނީ މިހާރު ދެން މިގޮތް ނޫން ގޮތެއް އެބަ ބޭނުންވެޔޭ. އިނގޭތޯ؟ އެހެންވެގެން ދެން އަލަށް މި އުފެދޭ ޕާޓީގަ އެންމެން ވެސް އިތުބާރު ކުރާ ތިން އެމްޕީން އަޅުގަނޑުމެންގެ މި ތިބީ ސިޓިން އެމްޕީސް އިނގޭތޯ؟ އެއީ މައިނޯރިޓީ ސްޓްރެންތެއް ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެމަ ވޮއިސް އައުޓް ކުރެވޭނެ އަޅުގަނޑުމެންގެ ޕާޓީއަށް ވަޑައިން އަޅުގަނޑުމެން ބިލްތައް ތައްޔާރުކޮށް އަޅުގަނޑުމެން ހުށަހަޅަން ބޭނުންވާ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންގެ އެމްޕީން ވަރަށް ތަރުހީބު ދޭ ކަންތައްތައް ކުރައްވަން ވެސް. އެހެންވީމަ ވޮއިސް އައުޓް ކުރެވޭނެ ވެސް އޮޕޮޗުނިޓީއެއް ލިބޭނެ މި ޕާޓީން އިނގޭތޯ. ދެން ކުދިކުދި ޕާޓީތަކޭ ތި ވިދާޅުވާ ޕާޓީތަކުގަ ނުތިއްބަވާނެ ސިޓިން އެމްޕީސްއެއް ވެސް. އެހެންވީމަ ވޮއިސް އައުޓް ކުރުމުގެ ސްޓްރެންތް ވަރަށް ދަށްވާނެ. އެހެންވީމަ މި ޕާޓީގަ އަޅުގަނޑުމެންގެ އެންމެ ފަހުރުވެރިކަމާއެކު ދަންނަވަން ބޭނުމީ އަޅުގަނޑުމެން ތިން އެމްޕީސްއަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ސްޓްރެންތެއް. އެހެންމަ އެއީ ކަންނޭނގެ މި ވަރަށް ގިނަ ބޭފުޅުން އެއަށް މި އެބޭފުޅުންނަށް ޓްރަސްޓް ކުރައްވާފަ ވެސް މިއަށް ހަމަ ވަޑައިންނަވާ ބޭފުޅުން ވަރަށް ގިނަ. އަދި ދެން އެ ސެކަންޑް ލޭޔަރ ވަޑައިންނަވާ ބޭފުޅުންނަކީ ވެސް އަނެއްކާ އެ އެހާ އިތުބާރު ކުރެވޭ ބޭފުޅުން ވީމަ އަނެއްކާ އެ ބޭފުޅުންގެ ފޮލޯވަރސް ވެސް ހަމަ ޖޮއިން ކުރައްވަމުން އެގޮތަށް އަސްލު މީގެ ބޭސް ބިލްޑް ކުރެވެމުން މި ދަނީ. އެހެން އެކަން ވަރަށް އުފާކޮށްފަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން. މި ދެން ސިޔާސީ ކަންކަމުގެ އިތުރަށް ދެން ރާއްޖޭގަ ހަމަ މި މެޖޯރިޓީއަކީ މި ހަމަ ބޮޑަށް މި ސިޔާސީ ކަންކަމުން މިހެން ދުރުވެ ރާއްޖޭގެ މި ހުންނަ މި އިޖްތިމާޢީ މައްސަލަތަކަށް ހަމަ ބޮޑަށް ފޯކަސް ކުރަން ބޭނުންވާ. މި ދެން ރާއްޖެއަކީ މިވަގުތު މި ހާއްސަކޮށް މި މާލެއަކީ މި ހަމަ އިޖްތިމާޢީ މި އެކި މައްސަލަތަކުގެ މި ހާއްޔަކަށް ވެފަ އޮތް ތަނެކޭ ބުންޏަކަސް ހަމަ ދޮގަކަށް ނުވާނެ. މަސްތުވާތަކެތީގެ މައްސަލަ، ޖިންސީ ގޯނާގެ މައްސަލަތަކާ މި ގޮސް ވަރަށް ބައިވަރު މައްސަލަތަކެއް އޮތް ތަނެއް. ދެން ރާއްޖެއަކީ ހަމަ ކުޑަ ގައުމަކަށް ބަލާ، ހަމަ ކުޑަ އާބާދީއަކަށް ބަލާ ހަމަ ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަހުރި. މިފަދަ މައްސަލަތަކަށް އެޑްރެސް ކުރުމަށްޓަކާ އެމްއެންޕީގެ ސިޔާސަތު ހުރީ ކިހިނެއްތޯ؟ މި ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެ މިފަދަ މައްސަލަތައް ރާއްޖޭގަ އިތުރުވަމުން ދާއިރު އެ ކަންކަމަށް އެޓެންޑު ނުކުރެވި އޮތުމަކީ މި. ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފާހަގަ ކުރެވޭ މި ޑްރަގް ރީހެބިލިޓޭޝަންއާ ދެން ކުޑަކުދިންގެ ހިޔާ މި ދިމާވާ މައްސަލަތައް ތަކުރާރު ވެގެން މި ދަނީ އިނގޭތޯ. އެކި ސަރުކާރުތަކުން ވެސް ވަރަށް ހިތާމަވެރި ކަމެއް އަސްލުގަ މި. ދެން މި ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެން މިނިސްޓަރެއް ލާފަ ދެން ހުރިހާ ބޭފުޅުން މި އޮޕޮޒިޝަން ޕާޓީ މުޒާހަރާ ނިކުންނަވާއިރުވެސް އަބަދުވެސް އެ މިނިސްޓަރެއް އިސްތިއުފާއަށް ގޮވާތަން އެބަ ފެނޭ. ދެން މީގަ ހަގީގަތުގަ މި ބަލާލަނީ ކީއްވެގެންތޯ މިހެން މި ވަނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލުގަ މި ސަރުކާރެއް އަލަށް އުފެދިގެން ނޫނިއްޔާމު އާ ޕާޓީއެއް ނޫނިއްޔާ އަލަށް ހޮވިވަޑައިގަންނަވާ ސަރުކާރަކުން ވެސް އިސްކަން ދިނުމުގެ މައްސަލަ މި ދިމާވަނީ. އިސްކަން ދިނުމުގެ މާނައަކީ އަބަދުވެސް ލާރި އިނގޭތޯ. ބަޖެޓް ޕްރަޔޮރިޓައިޒް ނުކުރެވި، މިސާލަކަށް ޖެންޑަރ މިނިސްޓްރީއަށް އެ ބޭނުންވާ އެހީތައް ރިސޯސްތައް ނުދެވޭނެ ކަމަށް ވެންޏާމު އަޅުގަނޑަކަށް ނުފެނޭ ކުރިއަށް އޮތްތާނގަ ވެސް ހަމަ މިކަން އިތުރަށް ރަނގަޅުވާނެ ތަނެއް. އެގޮތަށް ނިގްލެކްޓް ކުރެވިގެން ދާ ސެކްޓަރއެއް އެއީ. އެހެންވީމަ ހާއްސަ އިސްކަމެއް ހަމަ އެމްއެންޕީ މި ދާއިރާއަށް ދެވިފަ ވަނީ. އަދި ޕޮލިސީގެ ޑީޓެއިލްޑް ޕްރޮގްރާމް ގައިޑް އަޅުގަނޑުމެން މި ޕޮލިސީ އެނާލިސިސް ހަދާފަ ލިޔެވޭއިރުގަ މި ހުރިހާ އެއްޗެއްގެ ތަފްސީލް ވެސް ލިޔެވި، އަދި ބަޖެޓް ވެސް ކޮން ކިހާ ވަރެއްގެ ބަޖެޓެއް އެލޮކޭޓް ކުރެވިއްޖިޔާތޯ އަޅުގަނޑުމެންނަށް އެންމެ އެދެވިގެންވާ ގޮތަށް މި ޖެންޑަރ މިނިސްޓްރީގެ ދަށުން އެ ހަމަޖެހިފައިވާ މި އޭރިއާތައް ހިންގޭނީ. މިކަން ވެސް ދިރާސާ ކުރަން އަޅުގަނޑުމެންގެ މި އެމްއެންޕީގަ މި ސްޓްރަކްޗަރގައި އިންނާނެ އެޑްވައިޒަރީ ކޮމިޓީއެއް. އެޑްވައިޒަރީ ކޮމިޓީގަ ތިއްބެވީ ހަމަ އެކި ދާއިރާތަކުގެ ޕްރޮފެޝަނަލްސް އިނގޭތޯ. ހަމަ އޭގެ ތެރޭގަ އެބަ ތިއްބެވި މި ޑިސެބިލިޓީއަށް ހާއްސަ ބޭފުޅުންނާ، ޗައިލްޑް ކެއާ އަދި މިހެން ގޮސް ވަލްނަރަބަލް ސެކްޓަރސް އަދި ޑްރަގް ރިހެބިލިޓޭޝަން، މިކަހަލަ ސޯޝަލް ނީޑްސްއާ ސްޕެޝަލައިޒްޑް ބޭފުޅުން އެބަ ތިއްބެވި. އެ ބޭފުޅުންގެ އެޑްވައިސްގެ ދަށުން ޕޯޓްފޯލިއޯއާ ޕޮލިސީސްތައް ލިޔެވެމުން މިހާރު މި ދަނީ. އެހެންމަ ކުރިއަށް އޮތްތާނގަ ހަމަ މީގެ ޑީޓެއިލްޑް އެއްޗެއް ތިބޭފުޅުންވެސް ފެނިވަޑައިގަންނަވާނެ. މީގެ މި ތަފްސީލްކޮށް ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ މި ސަރުކާރެއްގަ މިކަން ކޮން ގޮތަކަށް ކުރިއްޔާތޯ އެންމެ ރަނގަޅު އައުޓްކަމެއް ނިކުންނާނީ. އިނގިވަޑައިގަންނަވާނެ ފަދައިން މީ ވަރަށް ބައިވަރު ވާނެ ރިސޯސަސް ބޭނުންވާނެ. އަދި މާލޭގެ އެކަންޏެއް ނޫން ދެއްތޯ މި ބޭފުޅުން ތިބީގެ ރަށްރަށުގަވެސް ހަމަ އެބަތިބި. އަދި ރަށްރަށުގެ ބޭފުޅުންނަށް މާ އުނދަގޫ މިކަންތައްތައް ރިޕޯޓް ކުރުމުގެ ސްޓްރަކްޗަރ އޮންނަ ގޮތްވެސް. އެހެންމަ މިކަންތައްތަކަށް ރިޕޯޓިން ސްޓްރަކްޗަރއަށްވެސް ލުއިފަސޭހަތަކެއް ގެނެވޭނެ ގޮތަކަށް މިވަގުތު އެމްއެންޕީގެ ޕޮލިސީސްތައް ލިޔެވިފަ ހުރީ. އެއީ މިވަގުތު އަޅުގަނޑު ފާހަގަކޮށްލަން، މި ޖެންޑަރ މިނިސްޓްރީއަށް ގުޅަންޖެހޭ، ޕޮލިސްއަށް ގުޅަންޖެހޭ، އަދި މިގޮތަށް އެންޖީއޯސްއަށް ގުޅަންޖެހޭ. އެންމެ ފަހުން މި ނުވެގެން އެ ދާއިރާގެ އެމްޕީއެއް ލައްވާ އިސް ބޭފުޅަކަށް ގުޅުވައިގެން ނޫނިއްޔާމު މި އެސްއޯޕީގެ ސްޓޭންޑަޑް ޕްރޮސީޖަރ ފޮލޯ ކޮށްގެން މިކަންތައްތައް ނުވެފަ ހުރީ ގިނަ ފަހަރަށް. ހަމަ އަބަދުވެސް ހަމަ އެ ނިކަމެތި ރައްޔިތު މީހާ ގުޅަން ޖެހިފަ ވަނީ އެންމެ މަތީ މީހާ ހިސާބަށް. ގުޅިގެން ގިނަ ފަހަރު ކަންތައްތައް ވެފަ ހުރީ އިނގޭތޯ. އެހެންމަ މިނޫން ގޮތަކަށް މި ސަލާން ޖަހާ އުސޫލު ދުއްވާލާފަ، ޕްރޮސީޖަރތައް ސްޓޭންޑަޑައިޒް ކޮށްފަ، މެކްސިމަމް ރިސޯސަސް މި ދާއިރާއަށް އަޅުގަނޑުމެންނަށް ދެވިއްޖިއްޔާމު އައުޓްކަމް ވަރަށް ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ދެން 2023ގެ ވާހަކަ އަޅުގަނޑު އަނެއްކާވެސް މި ޖެހިލާނަން. ދެން ސިޔާސީ ޕާޓީ ހަމަ މަސައްކަތް ފެށުމާ އެކީގަ ދެން ޕާޓީގެ ހަމަ އަމާޒު މިއޮންނަނީ 2023 ކުރިމަތިލުމަށްޓަކާ. ދެން މިވަގުތު އިންތިހާބުގަ ވާދަ ކުރައްވާނެ ކަމަށް އިއުލާން ކުރައްވާފަ ތިއްބެވި ހަމަ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި މިހާރު. އަދި ސިޔާސީ ޕާޓީތަކުން މި ނެރޭނެ ކެންޑިޑޭޓަކީ މީ ކަމަށް ބުނެ ހަމަ ދައްކާފަ ހުރި ބައެއް ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އެހެންނަމަވެސް ދެން ގާނޫނީ ގޮތުން ހުރަސްތަކެއް ހުރި ބައެއް ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. 2023އަށް ޕާޓީން އަމާޒު ހިފާއިރު، ޕާޓީ ހަމަ މިހާރު ދެން އުފެދިގެން ހަމަ މާ ގިނަ ދުވަހެއް ވެސް ނުވަނީސް އަނެއްކާ 2023އަށް މި އަމާޒު ހިފަނީ. އެހެންކަމަށް ވާނަމަ، ޕާޓީން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ ނޫންތޯ؟ މި އެ ބޭފުޅުންގެންނާ ކުރިމަތިލާނީ ޕާޓީން ކިހިނެއްތޯ މި؟ ދެން ކުރިންވެސް ހަމަ ފާހަގަކުރައްވާ ވާހަކަ މީގެ ޕާޓީއަކީ ހަމަ ވަކި މީހެއްގެ ވަށައިގެން ބުރޭނެ ޕާޓީއެއް ނޫނޭ، މި ނުވަތަ ވަކި ބޭފުޅަކަށް ޓިކެޓު ދިނުމަށްޓަކާ އުފައްދައިގެން އުޅޭ ޕާޓީއެއް ވެސް ނޫނޭ ހަމަ އެބަ ފާހަގަކުރައްވާ. އެހެން ނަމަވެސް މި ދެކެވޭ ވާހަކައެއް އެ ކާނަލް ނާޒިމް ކަމަށް ނިކުންނަވާނީކީއޭ ޕާޓީގެ ޓިކެޓްގަ. އާދެ، ކާނަލް ނާޒިމް މިހާރުވެސް ވަރަށް ގިނަ އަނެއް މި ޓީވީގައިވެސް ވިދާޅުވެފަ ހުރީ މި އެބޭފުޅާވެސް ކޮންޓެސްޓް ކުރައްވާނަމޭ. އިނގޭތޯ، ކޮންޓެސްޓް ކުރުމުގެ މާނަޔަކީ ހަމަ އެހެން ޕާޓީތަކެކޭވެސް އެއްފަދައިން އިންނާނެ ޕާޓީ ޕްރައިމަރީސް ބާއްވާނެ. އިނގޭތޯ، އަދި މި މަޖްލިސަށް ނިކުންނަ ބޭފުޅުން ވެސް ހަމަ އަންނާނެތާ ދެއްތޯ، ހަމަ ޕްރައިމަރީއެއްގެ ތެރެއިން އެ ބޭފުޅުން ވެސް ހޮވޭނީ. ހަމަ އެ އުސޫލުން އެމްއެންޕީގެ ރައީސެއް ނޫނީ އެމްއެންޕީ ޕްރެޒިޑެންޓް ވެސް ހޮވުމަށް ހަމަ ހުޅުވާލާނެ. ހުޅުވާލީމަ ކާނަލް ނާޒިމް ވެސް ނަން ހުށަހަޅުއްވާނެ. އަދި އެހެން ބޭފުޅުންނަށް ވެސް ހަމަ އެމްއެންޕީން ދައުވަތު އަރުވާނެ ހަމަ ނަންތައް ހުށަހަޅަން. ހަމަ އޭގެން ޕާޓީގެ މެމްބަރސް ޑިސައިޑް ކުރާނީ ކާކުތޯ ހޮވޭނީ. އެ ހޮވޭ ބޭފުޅަކު އެއީ އަޅުގަނޑުމެންގެ އަނެއް ޕްރެޒިޑެންޝަލް ކެންޑިޑޭޓަކަށް ވާނީ. ދެން އެބައޮތްތަ މި އެމްއެންޕީގެ މި ކަންތައްތަކާ ގުޅޭގޮތުން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން ބޭނުން އެމްއެންޕީގެ ތަފާތުތަކެއް އެބަހުރި އަދި އެހެން ޕާޓީތަކާ. މިހާރު އަޅުގަނޑުމެން 8 އޮކްޓޯބަރުގަ މި ވަޑައިގެންނެވިންތޯ ބަލާލަން އެދުވަހު މީޑިއާގެ ހައިސިއްޔަތުން. އާދެ، ދެން ފާހަގަކުރައްވާނެ މި އަޅުގަނޑުމެންގެ އެތާނގަ ވަންނަ ތާނގަ އޮންނާނެ މި ބައިވަރު ޑެސްކްތަކެއް އަތުރާފަ ރެޖިސްޓްރޭޝަން ޕްރޮސެސްއަކާ. ދެން މީ އަސްލުގަ އާ ކަމެއް އިނގޭތޯ، އެއްވެސް ޕާޓީއަކުން އަދި ޑިޖިޓަލް ސިސްޓަމަކުން ވޯޓިންގެ މި ހަދާފަކާއެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ޕްރައުޑްވޭ، ވަރަށް އުފާވޭ، އެމްއެންޕީއަކީ އެންމެ ފުރަތަމަ ޕާޓީ އިނގޭތޯ ޑިޖިޓަލް ވޯޓިން ސިސްޓަމެއް ގާއިމް ކުރި. އަދި ވަރަށް ސަކްސެސްފުލް ކަމާއެކު މި ކަންތައް ނިމިގެން ދިޔައީ ވެސް. މީގެ އެންމެ ފަސޭހަވި ކަމަކީ ހުރިހާ އެންމެން ވެސް ހަމަ އައިޑީ ކާޑް ޖަހާލާފަ ހަމަ އެ އިން ނަންތަކުގަ އަނެއް ޓަޗް ޕެޑަށް ކްލިކް ކޮށްލީމަ އެ ވޯޓް ލެވުނީ. ދެން ނިމިގެން އެއްކަލަ ގަނޑުތައް ގުނާ، މި ތިން ހަތަރު ފަހަރު ގަނޑުތައް ގުނާ އެކި މޭޒުތަކުގަ މި 2 ގަޑިއިރު 3 ގަޑިއިރު ވަންދެން ގުނާކަށް ވެސް ނުޖެހޭ. ނިމޭއިރުގަ އިންނަނީ ކައުންޓިން ވެސް ނިމިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޕާޓީގެ އެއް ސިޔާސަތަކީ މި ވަރަށް ހައިޓެކް ފިއުޗަރ އިނގޭތޯ ޑިވެލޮޕްމަންޓް ސެކްޓަރގަ. އެހެންވީމަ ވޯޓިން ސިސްޓަމް މިހެން ވެއްޖިއްޔާމު، މީވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން އެމްއެންޕީގެ އިސްކަން ދޭ ކަމެކޭ. ކުރިއަށް އޮތްތާނގަ ގަވަރންމަންޓް ސަރވިސަސްގެ ކަންތައްތައް ވެސް ވަރަށް ޑިޖިޓައިޒްކޮށް، ރައްޔިތުންނަށް ހިދުމަތްތައް ވަރަށް ފަސޭހައިން ލިއްބައިދޭނެކަން ދައްކުވައިދޭ ކަމެކޭ މީ އަޅުގަނޑުމެން ފުރަތަމަ މި ފެށުން ވެސް. އިނގޭތޯ، ޑިޖިޓަލް ވޯޓިން ސިސްޓަމް އެހާ ސަކްސެސްފުލްކޮށް އަޅުގަނޑުމެންނަށް ވީމަ، އޭގެ މާނައަކީ އަޅުގަނޑުމެން ދިވެހި ޕްރޮފެޝަނަލް ބޭފުޅުންތަކެއް މިކަންތައްތައް ކުރެއްވީ ވެސް. އެހެންވީމަ ދިވެހިން އެބަ ތިބި ގާބިލް ބޭފުޅުން ހަމަ ޑިޖިޓަލް ސިސްޓަމަކަށް މުޅި ރާއްޖޭގެ ކަންތައްތައް ވެސް ކުރެވޭނެ. އަޅުގަނޑުމެން މީގެ ތެރެއަށް ހަމަ ލާނެ އައިޖީއެމްއެޗް އަދި މި އެޑިއުކޭޝަން ސެކްޓަރ، ހެލްތް ސެކްޓަރ އަދި މިކާ ހުރިހާ ތަންތަނެއްގެ މި ކިއުއިން ސިސްޓަމްއާ ހިދުމަތް ހޯދުމުގެ ކަންތައްތައް ހަމަ އަވަސް ކުރެވޭނެ ޑިޖިޓަލް ސިސްޓަމް ލައިގެން. އެހެންވީމަ މިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަނެއް ކަމަކީ، އެމްއެންޕީގަ އަލަށް ކަންނޭނގެ އަސާސީ ގަވާއިދެއްގަ އަންހެނުންނަށް 33% ގޮނޑި ހަމަޖެހޭނެ ގޮތަށް ލިޔެވިފަ ވަނީ. އޭގެ ކުރީ ޕާޓީތަކުގަ އަޅުގަނޑަކަށް ހަމަގައިމުވެސް ފެނިފަކާއެއް ނެތް. އެހެންވީމަ ލޯކަލް ކައުންސިލް އިންތިހާބު މި އެންމެ ފަހުން ބޭއްވުނު އިންތިހާބުގަ މިކަން ކުރެވިފައިވާ ގޮތް މީ އިނގޭތޯ، 33% އަންހެނުންނަށް ގޮނޑިތައް މި ކަށަވަރު ކުރުން. އެހެންވީމަ މި އެފަމެޓިވް އެކްޝަނެއް ނެގުމުގެ މަގްސަދަކީ ވެސް އެހެން ޕާޓީތަކުގަ މި ތިބޭފުޅުންވެސް ފެނިވަޑައިގަންނަވާނެ އަބަދުވެސް ވަރަށް ގިނަވާނެ ފިރިހެން ބޭފުޅުން. ދެން މި އެއްބައި ބޭފުޅުން މިއަށް ޑިބޭޓް ކުރައްވާނެ އެގޮތަށް އަންހެނުންނަށް ގޮނޑި މި ހުސްކުރުމަކީ ފެއާ ގޮތެއް ނޫނޭ ފިރިހެން ބޭފުޅުންނަކަށެއް. އެކަމް އަޅުގަނޑު ދަންނަވާލަން ބޭނުމީ މިވަގުތު ދިވެހިރާއްޖެ އައިއްސަ މިއޮތީކީއެއް އެމެރިކާޔާ އެއް ފެންވަރަކަށެއް ނޫން. އަޅުގަނޑުމެންގެ ވިސްނުމާ އަޅުގަނޑުމެންގެ މި އޮފީސްތަކުގެ މާހައުލު އަދި މުޅި މުޖްތަމަޢުގެ މާހައުލު މިއޮތީކީއެއް އަންހެނުންނަށް އެހާ ލުއިފަސޭހަކޮށް ކުރިއަށް އެރޭނެ ގޮތަކަށެއް ނޫން ހަމަޖެހިފަކާއެއް. އެހެންވީމަ އެމްއެންޕީން ނިންމާފަ މި ވަނީ ގޮނޑިތައް އެގޮތަށް 33% ހަމަޖެހެން. އެހެންވީމަ މީގެ ދަށުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކައުންސިލްގަވެސް ވަރަށް ގިނަވާނެ އަންހެން ބޭފުޅުން. އެހެންވީމަ މި ޕާޓީއަކީ އަންހެން ބޭފުޅުންނަށްވެސް ވޮއިސް އައުޓް ކުރައްވަން ވަރަށް ފަސޭހަވާނެ ޕާޓީ. އެހެންވީމަ ނުވެފަ ހުރި ކަންތައްތަކާ އުނދަގޫ، ދަތި އުނދަގޫ ކަންތައްތަކާ، ސިންގަލް ޕޭރެންޓްސްގެ މި އިހުސާސްތަކާ އަދި މިނޫންވެސް ޗައިލްޑް ކެއާ ކަންތައްތަކާ، އަނެއް އޯލްޑް އޭޖް، އަނެއް މި ބޭފުޅުންގެ އިސްރަށްވެހިންގެ ކަންތައްތަކާ، އެކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ބަލައިގަނެ މި އެއަށް ފޯކަސް ކުރެވޭނެ ޕާޓީއެއް އެމްއެންޕީއަކީ އިނގޭތޯ. ދެން އީ-ވޯޓިން ސިސްޓަމާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރަކަށް މި ވިދާޅުވީމާ ވެސް އެކީގަ މި އަޅުގަނޑަށް ހަނދާންވާ ގޮތުން ނަމަ ކޮންމެސް ވަރަކަށް މި މަސައްކަތްތަކެއް ކުރި މީގެ ކުރިން ވެސް އިލެކްޝަންސް ކޮމިޝަނުން ވެސް މި ރާއްޖޭން އީ-ވޯޓިން ސިސްޓަމް ނުވަތަ އިލެކްޓްރޯނިކް ވޯޓިން ސިސްޓަމެއް ތައާރަފް ކުރުމަށްޓަކައި. އެހެން ނަމަވެސް މި އެހާ ބޮޑަށް މި އިތުބާރު ނުހިފޭ ސިސްޓަމެއްގެ ގޮތުގަ މި އަޅުމެންގެ ދިވެހިންގެ ތެރޭގަ މި އޮންނަ ސަގާފަތަކީ މި ކަރުދާސް ވޯޓަކަށް ވެސް އެހާ ބޮޑު އިތުބާރެއް ނުކުރެން ކަމަށް ވާނަމަ އީ ވޯޓިންއަކަށް އިތުބާރު ކުރާނެ ކިހިނެއްތޯ މި. ދެން އެމްއެންޕީގެ މި ސިޔާސަތަކާ ގުޅޭގޮތުން ނުވަތަ މި ފާހަގަކުރެއްވި ގޮތުން މި އޮންލައިން ޒަރީއާއިން އެ ހޯދާ ހިދުމަތްތަކާ ގުޅޭގޮތުން ބަލާ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރައްވާ މި ޑިޖިޓަލްކޮށް އެ ހިދުމަތްތަކުން ހޯދާ ވާހަކަ. ގަބޫލުކުރަންތޯ ރާއްޖެއަށް އީ ވޯޓިން ނިޒާމެއް ތައާރަފް ކުރެވިދާނެ ކަމަށް ނުވަތަ މި ނިޒާމަކީ މި ރާއްޖެއިން އެކަށޭނެ ނިޒާމެއްގެ ގޮތުގަ ގަބޫލު ކުރައްވަންތޯ؟ ދެން ސިޔާސީ ޕާޓީއެއް ވީމަ އެކެއްގަ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މި އީސީގެ ހަމަ ކޮންމެސް ވަރަކަށް ގެންގުޅޭ ވިސްނުމެއް ވީމަ މި ސުވާލު ކޮށްލާނީ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަ. އިލެކްޝަންސުން ވަރަށް ބޮޑަށް އެ މަސައްކަތް ކުރައްވާފަ ވަނީ. އަނެއްކާ އެންމެ ފަހުން އެ ލޯކަލް ކައުންސިލް އިލެކްޝަންސް މީތި ފައްޓާ ވާހަކަ ވެސް ދެކެވިފަ އޮތީ. އަޅުގަނޑު ވެސް ބައިވެރިވިން ވީ އޭގަ. ދެން އެކަމަކު ހަމަ ތި ވިދާޅުވާހެން ވަނީ އެއްކަލަ ޕާޓީ ތަކުން ދެއްތޯ އެއްބަސް ނުވާނެ. އެއްކަލަ އެއް ޕާޓީ އަނެއް ޕާޓީތަކެއް ބިރުގަންނާނެ. މިހާރު ރޫލިން ޕާޓީއަކީ އަބަދުވެސް އެންމެ ޕަވަފުލް ޕާޓީ ގޮތަށް މި ދެކެނީ. އެހެންވީމަ ދެން ތިބޭ ސެކަންޑަރީ ޕާޓީސްތައް އަބަދުވެސް ޖެހިލުންވާނެ. އަނެއް ކޮރަޕްޝަން މީގަ ހިމެނޭނެ، ޑިޖިޓަލް ސިސްޓަމްއަށް ހެކް ކުރެވޭނެޔޭ. ދެން އަޅުގަނޑަކީ އެހާ ހައިޓެކް މީހެއް ނޫން، އެކަމަކު އަޅުގަނޑަށް އިވޭ މި everything is possible in technology ދެއްތޯ. އެކަމަކު އަޅުގަނޑުމެންގެ އެމްއެންޕީގެ މިފަހަރު މި ބޭއްވި ސިސްޓަމުން އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީންކަމާއެކު ދަންނަވަން އިނގޭތޯ ހަމަ ވޯޓިން ދިޔައީ ވަރަށް ހަމަ ރަނގަޅަށް. އަނެއްކާ އެއްވެސް ކަހަލަ ޝައްކު ކުރެވޭ ކަމެއް ވެސް ވެފަކާއެއް ނޫން އޮތީކީ. މިސާލަކަށް ވަކި މީހަކަށް މާ ގިނައިން އެއްކަލަ އާދަޔާ ހިލާފަށް ނޭނގޭ އަދަދަށް މިކަހަލަ އެއްވެސް ކަމެއް ވެސް ހިނގާފަކާއެއް ނެތް. އެހެންވީމަ އަޅުގަނޑަށް މި ޓެކްނޮލޮޖީއެއް ގޯހެއް ނުކުރާނަން. އަޅުގަނޑު އަބަދުވެސް މި ގޯސް ކުރާނީ އެ ކަން ހަވާލުކޮށްފަ މި ކުރަން ހުންނަ މީހާ އަނެއް ކޮރަޕްޓްވެގެން ސިސްޓަމް ގޯސްވާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އިތުބާރު ހިފޭ މީހުން މި އިލެކްޝަންސް ކޮމިޝަންގަ ވެސް މިހާރު ތިއްބެވިއްޔާމު އަޅުގަނޑު ފެންނަނީ ހަމަ އިލެކްޝަންސް ކަންތައްތައް ޑިޖިޓަލް ކުރިޔަސް ވެސް ހަމަ ދާނީ ރަނގަޅަށޭ ކުރިޔަށް. އިނގޭތޯ؟ އެ ސްޓޭންޑަޑްތައް ހިފަހައްޓާ އެކަންކަން ރަނގަޅަށް ބެލެހެއްޓިގެން ދަންޏާމު ހަމަ އެއީ ހަމަ އެ ވަރަށް ފަސޭހަވެގެން ދާނެ ގޮތެއް އިނގޭތޯ ދިވެހިރާއްޖެއަށް. މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ދެން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ އަޅުގަނޑު މި އެދެނީ ހުރިހާ ރައްޔިތުންނަށް ވެސް މި ތިންވަނަ ފިކުރެއް ގޮތުގަ އެމްއެންޕީ ތިބޭފުޅުންގެ މައިންޑްގަ ބަހައްޓަވާށޭ. އަދި އަޅުގަނޑުމެން މިހާ އަވަސް ހަލުވި މިނެއްގަ މި މެމްބަރުން އިތުރު ކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ މި ހަރަކާތުގަ ބައިވެރިވެ އަޅުގަނޑުމެންނަށް ވޮލަންޓްރީކޮށް ކޮށްދެވެން އޮތް ހުރިހާ ކަމެއް ވެސް ކޮށްދެއްވަން ސަޕޯޓް ދެއްވާށޭ. އަދި ރަށްރަށުގެ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވަނީ ހަމަ އަޅުގަނޑުމެންގެ ހޮޓްލައިނަށް ނޫނިޔާމު ދަންނަ ބޭފުޅަކު ހުރިއްޔާމު ހަމަ ގުޅުއްވައިގެން އަޅުގަނޑުމެން ޕާޓީއަށް ޖޮއިން ކުރައްވަން އެ ތަރުހީބު ދެއްވާށޭ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ދެއްވި ވަގުތަކަށް. އަދި އަޅުމެންގެ ހަމަ ކުރިން ހުރި ޕްރޮގްރާމްތަކުގެ ތެރޭގަވެސް ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ މި ހަރަކާތްތެރިވަމުންދާ ސިޔާސީ ޕާޓީތަކުގެ މި މަސައްކަތްތައް ތަފްސީލީ ގޮތެއްގަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނެ. ދެން އޭގެ ތެރޭގަ ހަމަ ޕްރޮގްރާމްތަކާ އަދި އޭގެ އިތުރުން ހަބަރު ގަޑިތަކުގެ ތެރޭގަވެސް މި މައުލޫމާތުތައް ގެނެސްދޭނެ. މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ ވަކިވެލާނީ. މާދަމާ ރޭވެސް ހަބަރަށްފަހުގަ މުޅިން އާ ޕްރޮގްރާމަކާއެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ޕްރޮގްރާމް ބެލިތީ ޝުކުރިއްޔާ. ބާއްޖަވެރި ރެޔަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްމާ. ތީތި ބަހައްޓަވަނިކަން މީތި މާ ފަސޭހަވާނެ. އައްމާ، އަޅުގަނޑު ދެކުނިންތަ؟ ދަރިފުޅު ބުނެގެން މީތި ފަސޭހަވާނެ. ކޮންތަނެއް ފަސޭހައީ؟ ޑެއިރީ ޗެމްޕްގެ ރިކިރު ދަޅު ކަނޑާލަން މިހާރު މާ ފަސޭހަވާނެ. ސިކޯ. އާ، މިލިބުން ދޯ؟ ދަރިފުޅަށް އިނގޭތަ ކާފަ މާމަޔާ ދިމާވިގޮތް؟ އޭރުވެސް މިހާރުވެސް މެލިބަން. ސުޒުކީ އިނގޭތޯ ހަމަ އެންމެ ބަރާބަރުވާނެ. އަޅުގަނޑުމެންގެ ސުޒުކީ އިންޖީނަކީ ހަމަ އެންމެ ތެޔޮ ހަރަދު ކުޑަ ރާއްޖޭގަ އަދި އަޑުވެސް އެންމެ މަޑު އިންޖީނު. ކިހާ ދުވަހެއް ވާނެ؟ އަޅުގަނޑުމެން ބޯޓްޔާޑަށް ގެންގޮސް އިންސްޓޯލް ކުރާނެ. ދެން ގާތްގަނޑަކަށް 3 ވަރަކަށް ދުވަސް ނަގާނެ. ކޮބާ؟ މިއޮތީ ނިމިފަ. ވަރަށް ބަރާބަރު.